ไหว้สาบารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม เอฟเอ็ม ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตตาอนุเคราะห์เวลาโดยท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยการ และท่านผู้เป๋นเจ้าอาวาสแห่งวัดฝายหิน และสถานีวิทยุคลื่น 104 แห่งนี้ รายก๋านเสียงธรรมก่อนหลับต๋า นำเสนอโดยอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท จะได้น้อมนำเอาธรรมะสาระ อรรถธรรมคำสอนทุกๆ ขั้นทุกต๋อนมาอู้มาจ๋า อธิบายเป๋นปฏิภรณ์กับบรรดาญาติโยม ตี้ได้มีโอกาสเปิดเครื่องฮับฟังจากคลื่นนี้ เวลาทุ่ม 20 โดยประมาณเถิง 2 ทุ่ม ทุกวันจันทร์ วันอังคาร วันพุธ วันพฤหัส วันเสาร์ วันอาทิตย์ เว้นวันศุกร์ ซึ่งเป๋นวันตี้มีรายก๋านอื่นมาแตนตี้ รายก๋านนี้ก็ต้องหยุดไป พักไป เมื่อตะคืนก็มีก๋านถ่ายทอดก๋านแสดงพระธรรมเตสนา มหาเวสสันดรชาดก อันสี่ประเทศ ก็ฮู้สึกว่าเป๋นตี้ถูกอกถูกใจ๋ของบรรดาญาติโยมหลายคนเนาะ ก็ถือว่าเป๋นส่วนนึ่งตี้ปรับเปลี่ยนบรรยากาศ ญาติโยมก็สามารถฮับฟังกั๋นได้ และก็นำไปเป๋นประทีปธรรมนำชีวิต ในก๋านดำเนินชีวิต ได้ฮู้ได้เข้าใจ๋เรื่องของประวัติของพระพุทธเจ้าสมัยเสวยพระชาติเป๋นเวสสันดรชาดกเนาะ เป๋นชาติตี้เฮาต้านตังหลายก็ได้ฟังกั๋น แสดงพระธรรมเตสนามหาเวสสันดรชาดกของวัดจ๊างก๊ำก็จะมีในวันตี้ 30 ธันวา ตั้งแต่เจ๊ามืดเหมือนกั๋นเนาะ นิมนต์ครูบาอาจ๋ารย์มาเตสนาธรรม พร้อมกับมีก๋านตอดผ้าป่าตวยเนาะ เปื้อจะได้สมทบทุนในก๋านต่อเติมกุฏิตี้ยังค้างๆ วันนี้ก็ได้มีก๋านประชุมนอกรอบกับคณะกรรมก๋าน ไวยาวัจกร ศรัทธาประชาชนตี้มาร่วมทำบุญในวันออกพรรษา กฐินปี๋นี้ก็บ่มีเจ้าภาพ ก็ขอเมตต๋ากั๋น จ้วยกั๋นคนละน้อยสองน้อย แต่ตี้แน่นอนก็มีโยมแม่เอื้องไพร ชัยยอง 10,000 โยมแม่วันนา อำเภอบ้านแพ้ว 10,000 นอกนั้นก็ ตั๋วเตี้ยต้วมเตี้ยมกั๋นไปเนาะ ญาติโยม ลุ้นหื้อมันจะขึ้นแสนกา บ่ขึ้นแสนกา ก็ยังบ่ฮู้ ของมันอยู่ในซองเนาะ เอาบุญ เอาบารมี เอาวาสนา วัดว่าเนาะ ญาติโยมก็ฮอมกั๋นมาคนละน้อยสองน้อย คนละก๋องสองก๋อง ก็รวบรวม งานวันตี้ 23 นั้นเป๋นงานช่วงเจ๊า ก็งานตี้วัดจ๊างก๊ำ กิ๋นข้าวน้ำ จ้ำข้าวตอน ฉันเพลเรียบร้อยแล้วก็จะต้องเดินทางไปวัด ว่าไปข่วงพญามังราย ญาติโยมก็ได้ฮอมกิ๋นฮอมตานกับอาตมาภาพ 10,000 เนาะ 13,000 นั่นน่ะ ไปเลยนะ ตะกี้เปิ้นฮอมมาแถม 500 เนาะ สามสี่ห้าคนก็ฮอมมาแถม 500 ก็เป๋นจ๋ำนวน 13,000 บาทละ ญาติโยม โยมป้อบ้านสวนนนทรีย์ กับโยมแม่เปิ้นก็ฮอมมา วันนั้นเปิ้นปิดหื้อ 10,000 ก็มีโยมเปิ้นฮอมมาแหมเนาะ โอ้ย แม่ขอฮอมได้ก่อ นะ เฮาก็ว่า ก็ฮอมได้ เฮาบ่ได้บังคับเนาะ 10,000 ขึ้นไปอะ อย่างต่ำก็ 5,000 ขึ้นมาเนาะ จะไปต่ำกว่า 5,000 อย่างสูงก็หื้อมันเลยหมื่นนี่นะ อาตมาภาพก็ขึ้น 13,000 ละ ญาติโยม 13,000 บาท อันนี้ก็เป๋นแรงศรัทธาจากญาติโยมเนาะ ตี้เปิ้นฮอมกั๋นมากับอาตมาภาพ ก็บ่ได้เคร่งเครียดซีเรียสอะหยังมากมายเนาะ วันนี้ก็มีโยมเปิ้นร่วมทำบุญกฐินมาแถมหลายคนหลายท่าน ซึ่งบางท่านก็ได้ฮอมกั๋นมาตั้งแต่ต้น อย่างแม่ครูเหรียญทองก็ดี แม่ยอดเรือนก็ดี ตลอดย่นโยมหลายๆ คนนะ เปิ้นฮอมกั๋นมาตั้งแต่ต้นละ อันนี้เฮาก็เป๋นตี้น่าอนุโมทนา ปัจจัยก็มอบหื้อไวยาวัจกรไปเรียบร้อยละ ซองเซิงก็มอบหื้อไปหมดอะนะ ฉะนั้นอาตมาภาพก็บ่ได้เก็บไว้เนาะ รวบรวมไปเป๋นกองก๋างเหีย เปิ้นฮอมมาก็ฮอมต่อไปเหียนะ วันนี้ก็มีคุณโยมประชัน คุณโยมยศวรรณ แซ่โง้ ร่วมทำบุญกฐินเก้ากอง ร่วมทำบุญห่อคำ ห่อคำหลวงเนาะ ห่อคำพญามังราย 200 ทำบุญก๋องทุนข้าวก้นบาตรนะ เปิ้นว่าบ่จ้างเนาะ อู่ข้าวอู่น้ำ 409 บาท อันนี้ก๋องทุนเพื่อก๋าน ก๋องทุนข้าวก้นบาตร หยาดพระธรรมนำชีวิตนะ 409 บาท โยมแม่ก๋องคำขอดใจ ร่วมทำบุญกฐินห้ากอง ก๋องทุนห่อคำพญามังรายเนาะ 200 เนี่ย มันก็เลยขึ้น 500 อ่ะ เป๋น 2,500 เอ้ย 13,000 บาทเนาะ บ่ใจ้ 2,500 โฮงทาน โฮงทานแหมเนาะ โฮงทานวันตี้ 30 31 ธันวา ตุลาเนี่ย จะเอาไปตี้โฮงทานก็ขึ้นมา 3,000 กะ 3,100 กะฮะ 3,100 บาทเนาะ ตี้เปิ้นจะฮอมเป๋น อาตมาภาพก็จะไปจัดซื้อผัดไทยเหีย ก๋วยเตี๋ยวผัดไทย เครื่องผัดไทย เตรียมแก๊ส เตรียมหยังไป วันตี้ 30 จะเดินทางล่วงหน้าไปก่อน แล้วก็วันตี้ 31 เมื่อเจ๊าก็จะกะเลี้ยงปุ้นก๋วยเตี๋ยวประมาณ 50 กิโลเนาะ เฮาจะทำแบบรัดขั้นตอนนะ เฮาบ่ได้ไปเยียะแบบเต็มเม็ดเต็มโลโก้ เหนื่อย เฮาเตรียมไว้อะหยัง เต้าฟองเต้าหู้กา กุ้งอย่างนี้ ทำไปเรียบร้อย เฮาเอาไปผสมปุ้นเอา แยกเป๋นชิ้นส่วนเป๋นอย่างเป๋นอย่างนี้นะ ก็เลยเอาไปผสมปุ้น อันนี้เป๋นงานของวันตี้ 31 หลังกฐินอาตมาภาพก็แล้วค่อยๆ ไปกั๋น ส่วนญาติโยมตี้ ปี้น้องตังอยู่ตังเจียงใหม่ เปิ้นมีข้อกำหนดเอาไว้ว่า คนตี้ยังไม่ฉีดยา หรือยังไม่ครบสองเข็ม ก็อย่าเพิ่งมาเนาะ วันหน้าก็มา ไม่ใช่วันหลังนะ วันหน้าค่อยมา เอาโอกาสจังหวะดีๆ ก็มา แม่ใหม่ เปิ้นก็ฟังกั๋น เปิ้นก็ฮับกฐินอยู่ หลายคนเปิ้นฮับ แต่ว่าเปิ้นบ่ได้มาเตื้อเนาะ ก็หันใจ๋ซึ่งกั๋นและกั๋น แต่ว่าบ่ได้มาหายหน้าเนาะ ปัจจัยอย่าหายก็แล้วกั๋น เพราะฉะนั้นงานนี้ก็ศาลาเปิ้นก็จะเอาป้านลมมาติดหื้อ 2468 ตั๋วเนาะ ป้านลมติดหื้อแปดตั๋ว ตั๋วละ 4,500 เนาะ แต่เจ้าโยมแม่ปุ้น อำเภอแม่พริกปุ้นน่ะ อำเภอสบปราบเนาะ ร่วมทำบุญมาแถมหนึ่งตั๋วเนาะ ก็เหลือป้านลมแถม 13 ตั๋ว ตั๋วละ 4,500 บาท อันนี้ก็บ่ได้เร่งเนาะญาติโยม ถ้าปัจจัยก๋านกฐินวันตี้ 23 นี่มันบ่ได้หลายก็เอาหื้อเปิ้นไปเหียก่อนเนาะ มันก็แสนป๋ายเนาะ ญาติโยมต้องเอาเจาะฟ้าป้านลมอย่างตี้เปิ้นเป๋นเจ้าภาพ ตี้มันมีนี่เฮาก็ฮอมเอาจ่ายหื้อเปิ้นไปเหียก่อน จากนั้นนะก็มัดจ๋ำ เฮาก็จะไปเร่งแหมกำ แหมกำก็สิ้นปี๋เนาะ เวลาแถม 2 เดือนป๋ายเนาะ พฤศจิกา ธันวาอะ วันตี้ 31 ธันวาก็ 30 ธันวาก็ตั้งธรรมมหาชาติ จ๋ำนวน 2,564 ก๋องนั่นแหละ 1,000 พระคาถาเนาะ 1,000 พระคาถา คาถาละ 99 บาทเหมือนกั๋นนั่นแหละ 1,000 พระคาถา ตี้เฮาต้านตังหลายจะได้ฟังน้ำฟังธรรมกั๋น ในตังคลื่น 104 เฮานี่แหละ จะได้ขอเมตต๋า เปิ้นถ่ายมาหื้อ ถ่ายทอดหื้อเนาะ ต้านพระครูก็จะได้บอกหื้อลูกศิษย์ลูกหามาตั้งของในก๋านถ่ายทอดสดเนาะ วันตี้ 30 ธันวา ซึ่งก็ปี๋แล้วนี่เฮาบ่ได้ทำ ปี๋นี้ก็จะต้องทำ เพราะว่าบ่ทำในพิธีมันหาย กิจกรรมมันก็หายไปเนาะ อาตมาภาพได้ตั้งเจตนาปรารภก็จะนิมนต์ครูบาอาจ๋ารย์ตี้เปิ้นมาเตสนาธรรมกับของเฮา เปิ้นบ่หื้อเปิ้นห่างเปิ้นหายไป ก็จะหื้อเป๋นก๋านรวบรวมและก็อนุรักษ์ฮักษาประเพณีสิ่งต่างๆ เหล่านี้ บ่าเดี่ยวนี้แถววัดจังก้ำฝนตกญาติโยม ตะกี้นี่ฟ้าฮ้องกะลึ่งกะลึ่งตั้งแต่ 5 โมงมาละ ลงไปเก็บผ้ามาก็เลยล่าจ๊าเวลาหน่อย ตากผ้าไว้ ปอดเท่าบ่าเดี่ยวนี้มาอย่างใหญ่หลวงเลยนะบ่าเดี่ยวนี้นะ โอ้ เม็ดปักปิ๊กปักปิ๊กกับบ่าเดี่ยวเนี้ย วันนี้จะเย็นแตนปี้น้องขึ้น 104 เนาะ ตี้ฟังอยู่ตางเจียงใหม่นะ ส่วนวันตี้ 30 นั้นก็อาตมาภาพก็จะตั้งก๋องบุญตวยเนาะ ก๋องบุญของ 104 ทำ 10,000 บาท ก็จะเริ่มต้น 3,000 เหมือนกั๋นนั่นแหละญาติโยม เริ่มต้น 3,000 บาทนั่นแหละ ก็ญาติโยมก็ฮอม 99 ก๋องบุญนั่นแหละ ก๋องบุญละ 99 บาท อันนี้ก็หลังจากวันตี้ 25 ไปก็ว่ากั๋นเนาะ หลังจากวันตี้ 25 ตุลานี่ค่อยไป ก็จะเริ่มประชาสัมพันธ์ไป อันนี้ก็ อันดับแรกก็วันตี้ 23 ตอดกฐินตี้วัดจ๊างก๊ำ เสร็จแล้วก็จะไปตอดผ้าป่าของสถานีคลื่น 96 อันนี้เป๋นกิจกรรม แล้วก็วันตี้ 24 ญาติโยมตี้บ่ได้มาวันตี้ 23 ก็สามารถไปฮอมกิ๋นฮอมตานของกฐินได้ตี้วัดเจ็ดลินก็ได้เนาะ อาตมาภาพก็จะไปฮอมร่วมบุญกับเปิ้นนะ เปิ้นบ่ได้นิมนต์แหละ แต่ว่าไปร่วมบุญกับเปิ้น ฮ่วมกิ๋นฮ่วมตาน เต้าตี้เฮามีความสามารถตี้จะทำได้ ญาติโยมก็ฮ่วมกิ๋นฮ่วมตานกั๋นก็ได้ ต๋อนนั้นตี้วัดเจ็ดลินเนาะ วันตี้ 23 นี่ ปี้น้องตี้ฟังคลื่น 104 เนาะ จะไปฮอมบุญกั๋น โยม ปี้น้องหนองจ๊างคืนเนาะ น้องหนองจ๊างคืนก็ไปฮ่วมกิ๋นฮ่วมตานได้เนาะ แต่ว่าถ้ามันเป๋นช่วงวิกฤตตี้ว่าไวรัส เปิ้นบ่หื้อเดินทางไปหั้นไปนี่ก็บ่เป๋นหยังเนาะ ส่งใจ๋ไป ส่งก๋ำลังใจ๋ซึ่งกั๋นและกั๋นไปได้ วันนั้นอาตมาภาพก็จะเอากล้วยฉาบไปแจกเนาะ ตะกี้ก็ทำแถมสามกระ ทอดแถมสามสี่กระทะกะฮะ วันพูกก็จะคลุกน้ำต๋าล คลุกน้ำต๋าล แล้ววันพูกก็จะเอาใส่ถุง แต่ก็งานกฐินนี่ก็จะเลี้ยงก๋วยเตี๋ยวเนาะ ประมาณ 50 กิโลนะ ประมาณ 50 กิโล ตึงพระตึงเณร เรื่องเพลเรื่องหยัง เริ่มตั้งแต่ 7 โมงเจ๊า รับประทานได้เลยก๋วยเตี๋ยว ก๋วยเตี๋ยวน้ำเดือดนะ บ่ใจ้ก๋วยเตี๋ยวน้ำนิ่งนะ อันนี้ก็จะปรุงก๋วยเตี๋ยวหมูบดนั่นแหละ เฮาบ่ได้เน้น เฮารับประทานอาหารเพื่อเป็นการประทังชีวิต ไม่ได้คิดเพื่อจะรับประทานอาหารเพื่อเป็นการอร็ดอร่อย เพลิดเพลินสนุกสนานนะ ให้เป็น มีสุขภาพแข็งแรงสมบูรณ์นะ อันนี้ก็ถือว่าเป๋นส่วนนึ่งเนาะ ตี้จะจ้วยกั๋น บ่ได้ทำแบบเรียบๆ ง่ายๆ ตางก๋านคณะสงฆ์ เปิ้นก็มีนโยบาย โยมบ่เกิน 50 60 เดี๋ยวนี้กฎหมายใหม่มาสำละ กำสั่งผู้ว่าละปูนมาละบ่เกิน 100 แน่ แต่ว่าหื้อระยะห่าง อาตมาภาพก็กางเต็นท์ ตั้งเก้าอี้นะ มีโฮงตี้จะฉันข้าวรับประทานอาหาร ก๋วยเตี๋ยว ตึงพระ ตึงเณร ตึงญาติ ตึงโยม ปี้น้องตางป่าเหี่ยวละปูนก็จะเอาลูกจิ๊นนึ่งมาร่วมนะ ใผจะฮอมกิ๋นฮอมตานก็ได้นะ เอาน้ำดื่มหยังมาก็ได้เนาะ ถ้าว่าวันนั้นฝากรถฝากลามาหรือมาก่อนก็ได้นะ วันพูกก็ได้ นี่ถ้ามา แต่วันตี้ 24 ก็บ่ได้มาก็บ่เป๋นหยังเนาะ ญาติโยม ยกมือวันตา โยมแม่จันทร์จอมใจ ก็คงสบายใจ๋ขึ้นแล้วเนาะ ได้กึ๊ดเติงหาโยมป้อก็ส่งกระแสจิตหื้อเปิ้น เอาทำบุญสุนทรทานหื้อเปิ้นเนาะ เป๋นก๋ำลังใจ๋หื้อโยมแม่โยมป้อตังหลายตี้เปิ้นเสียกู้ข้างไป ของยายอี้มันเคยอยู่ตวยกั๋นเนาะ ทำใจ๋ลำบากนะ เพราะฉะนั้นคนใดคนนึ่งได้ล้มหายต๋ายจากกั๋นไป ก็ถือว่าเป๋นความอาลัยใจ๋ข้อง โยมแม่ย่าน้องพัดลมเนาะ ฟังกั๋นอยู่เนาะ อนุโมทนาโดย ทั้งนี้ทั้งนั้น วันนี้อาจจะมีเสียงฟ้าฮ้องกะลึ่งกะลั่งเนาะ ปี้น้องนากาแฟเสียดายเนาะ ได้มาสักกำ เสียดายแต๊ๆ นะ แต่ว่าบ่ว่ากั๋นเนาะ ถือว่ากิ๋นๆ ตานๆ กั๋นไป เปิ้นก็ฮอมกั๋นมาอยู่เป๋นระยะระยะอยู่แล้วนะ เปิ้นก็เป๋นแฟนคลับทุกๆ รายก๋าน ด้วยจิตใจ๋ฝักใฝ่ในเรื่องของก๋านเสียสละจาคะ โดยความบริสุทธิ์ใจ๋ ฮิหาด้วยน้ำพักน้ำแรง ตี้เปิ้นขายน้ำ ตานะ ขายน้ำเป๋นเศรษฐีวะ เปิ้นว่านะ คือเป๋นเศรษฐีมั่งมูลตุนเต๊าเนาะ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย โมทนาโยมแม่เรนูก้อนแก้วเนาะ วันนี้ถือว่าเป๋นวันออกพรรษาก็ฝนตก เปิ้นว่า 22 22 23 21 เถิง 23 เนาะ ฝนตก ตางเหนือเปิ้นว่าจะพับจ้องนี่ ไปพับจะลือมาหั่งหั่งนะเดี๋ยวนี้ 10 เปอร์เซ็นต์นี่มันบ่ใจ้ธรรมดานะ 10 เปอร์เซ็นต์นี่ตกนะ 70 เปอร์เซ็นต์นี่หายจ้อย หายแวบ หายแซบ หายซอยนะ มันมาตางแม่ทาเนี่ย กระลึ่งกระลึ่งนะ อาตมาภาพซักผ้าตากแล้วก็ขึ้นมาจัดรายก๋าน 4 โมงป๋าย พอดีตุ๊เจ้าเขาเก็บผ้าหื้อตันบ่ได้ ฝนมาวงไอ้ปังเบ้งปังเบ้งนะ อันนี้ถือว่าต้นไม้ใบหญ้าก็จะได้ชุ่มฉ่ำเนาะ โยมปี้ตี้เปิ้นฉีดยาวันนี้ โยมปี้เจียงใหม่เนาะ ฉีดยาวันนี้ก็ขอเป๋นก๋ำลังใจ๋เนาะ หื้อปันหอมปันหาย หื้อสุขสบายในอิริยาบถตึงเก้าเนาะ ท่านตี้ฉีดยา ก๋ำลังเริ่มทยอยฉีดยาก็พยายาม มะแลงนี่อ่านคอลัมน์เกี่ยวกับไวรัส โยมแม่วรัย วสุทัยหาการเนาะ เปิ้นว่า โอ้ มาใหม่แถมแล้ว สายพันธุ์ใหม่มาแถมแล้ว เดลตุงเดลต้ามาแล้วก็จะมาแถมแล้ว โอ้ ปรากฏว่าจะต้องระมัดระวังมากขึ้นนะญาติโยม เพราะฉะนั้นพี่น้องตี้เปิ้นอยู่ในภาวะตี้ว่าอาจจะมีโควิดใก้บ้าน บริเวณถิ่นใก้ตี้ท่านไปมาหาสู่ ก็ต้องขอเป๋นก๋ำลังใจ๋เนาะ ทั้งนี้ทั้งนั้นอากาศเย็น ซ้ำจะเข้าสู่ช่วงแห่งฤดูหนาวนี่ โลกนี้มันก็ชอบเย็นเนี่ยนะญาติโยมเอ๋ย มันบ่ใจ้หน้าฮ้อนหรอก ถ้ามันสัก 2 เดือน มีนาเมษานี่เมี้ยไหม้หายหมดอะ เป๋นจุนไปหมดอะ โควิดนะ แต่ว่าบ่ใจ้อย่างอั้นนะ บ่าเดี่ยวนี้มันมาหน้าหนาวนี่เนี่ย ระบาดมาหน้าหนาวติ๊กๆ อะ ตางหั้นตางนี้ก็มา ตำบลแม่แลงก็มีรายนึ่ง แล้วแต่เจ๊าป้อกำนันตางบ้านป่ามุ่นตี้เปิ้นติด เปิ้นก่ำลังเสี่ยงโควิดก่ำลังหายไปเนี่ย ก็เขาเอาไปเล่า แต่มันเป๋นเคสเก่าเนาะ อันนี้ก็แจ้งข่าวประชาสัมพันธ์หื้อทราบด้วยว่าพี่น้องบ้านป่ามุ่น หมู่ตี้ 7 ตำบลมะกอกอันเนี้ย เปิ้นถูกใส่ร้ายว่าพี่น้องเกิดแล้วมีเป๋น 10 ป๋ายไปนี่หว่า แต่ตี้แม่แลงนี่มีนะ ก่ำลังเกิดเนาะ ก่ำลังเกิดขึ้น ก็บ่ฮู้ว่าบ้านไหนเนาะ เปิ้นฮ้องว่าตำบลแม่แลง เพราะฉะนั้นข่าวเฮาต้องติดต๋าม ข่าวแต๊บ่แต๊ ข่าวแน่นอนบ่แน่นอน เฮาก็ไปนับได้นับส่งหั้นส่งนี่เนาะ อาจจะเป๋นอันตรายในก๋านตี้จะต่อสู้ปัญหาอุปสรรค เพราะฉะนั้น แต่อาตมาภาพก็สำคัญว่าเฮาต้องดูแลตั๋วเฮาเป๋นอันดับแรกนะ แกงร้อนช้อนกลาง ล้างมือเนาะ ใส่แมสล้างมือด้วยเจล ไปไหนก็ระมัดระวัง ขายเห็ดลมก็จะไปขายนักล้ำไป เอาไว้กิ๋นพ่อง เอาไปขายหมดมันก็ยังว่านั่นน่ะ มันก็บ่ได้อะหยังขึ้นมา คืนนี้นี่ โอ้ เย็นแต๊ๆ วันนี้นะ ฮ้อนมาหลายคืน คืนนี้เย็นแต๊ๆ วันพูกมาเจ๊านี่ก็กี่ข้าวงายขวาย ศรัทธาเปิ้นก็จะมาจ้วยกั๋นตกแต่งดา ประดิษฐ์ประดอยนิดๆ หน่อยๆ อาตมาภาพก็จะแก๋งโฮะนะ แก๋งโฮะเลี้ยง บ่มีห่อนึ่ง มีแก๋งฮังเลนะ วันนี้ก็ถือว่าเก็บไว้นะ ใส่ไว้ เพราะอาตมาภาพก็ส่วนมากก็ขนมนมเนยตี้ญาติโยมเปิ้นมาตานขันข้าววันเนี้ย ก็จะเก็บไว้เอาไว้เลี้ยงกั๋นในวันตี้ 23 นั่นแหละ เลี้ยงข้าวแต๋น ข้าวแต๋น ข้าวเกรียบ ขนมปังเนี่ยตี้มันบ่ตันเสียเตื้อ ก็จะเอามาเลี้ยงกับขนมจ๊อกนะ ข้าวต้มกะทิ ข้าวต้มกล้วย ข้าวต้มถั่วดินเนี่ย อันนี้ก็เปิ้นเอาเก็บ อาตมาก็แยกเป๋นอย่างเป๋นอย่าง ใส่ถุงแซ่ไว้ ซื้อน้ำแข็งมา ใส่ถังน้ำแข็งไว้ วันพูกนี่ก็อัดนะ อันนี้เปิ้นฮ้องว่าเป๋นแม่ตึงแม่ครัว เป๋นตึงป้อครัว เป๋นตึงป้อบ้านแม่บ้าน ผบ.วัดนะ ญาติโยมเอ๋ย คืนวันนี้เฮาก็อู้กั๋นต๋ามภาษาเนาะ เหมือนคนในครอบครัวเดียวกั๋น บางวัดนี่เปิ้นบ่ใส่ใจ๋ บ่สนใจ๋ อาตมาภาพนี่เก็บ หน่อโอก็นัก เห็ดก็มีอยู่นะวันนี้นะ กับข้าวกับป๋า อาหารก๋านกิ๋น ป๋าทอด ไก่ทอด ป๋านิลทอด ป๋าทับทิมทอดเนาะ ไก่ทอด เฮานี่เคี้ยวบ่ค่อยดีแล้ว ก็ต้องกิ๋นแต่ประเภทป๋าเนาะ เคี้ยวเป๋นฮ่อมเป๋นฮูก็ โอ้ย รำคาญเหมือนกั๋นนะญาติโยม แต่ก็ต้องทำใจ๋เนาะ เปิ้นฮ้องว่าเวทนาเกิดเนาะ ฉันข้าวนึ่งก็ยังว่านั่นนะ มันก็ยังบ่ม่วน มันบ่เหมือนต้องฉันข้าวหุงเนาะ วัย 50 ป๋ายแล้วเนี่ย มันก็ต้องฉันไปต๋ามนั้นน่ะ แม่เจ้าก็พยายามจะฉันข้าวต้ม ต๋อนเพลก็เป๋นข้าวสวยเนาะ ข้าวนึ่งพ่องเนี่ย มันก็เบาเนื้อเบาตั๋วดีนะ ฉ ฉันข้าวสวยนี่นะ หรือข้าวหุงนี่นะ ข้าวต้มนี่ก็ยังแควนน้อย ฉันเพลได้หลาย เดินตางน้ำต้าหนตางนี่ก็ควรจะฉันข้าวหุง หรือละอาหารเป๋นข้าวหุงเนาะ ถ้าข้าวนึ่งเนี่ยมันอย่างว่าน่ะ อืดแน่นต๊องเลย เอานั่งรถมันขยักขยอกเนาะ จึกจักจึกจัก คดรถบางคันก็ขับบ่ม่วนเนี่ย ทึกทึกทักทัก เลี้ยวซ้ายเลี้ยวขวา เกี้ยวซ้ายเกี้ยวขวาเนี่ย เดินตางนี่เกยแล้วญาติโยมเอ๋ย เกยไปทัวร์พระครูไก่นะ ปอดเถาะ นั่งรถตั้งแต่ 6 โมงเจ๊า จ๋นกระทั่งตึงเตี้ยงคืนก็มีนะ ยังบ่ได้นอนเตื้อ ไปติ๊กติ๊ก ศรัทธาญาติโยมบางคนก็ท้อถอยละ แล้วล้มหายตายจากไปก็มีนะ ภาคอีสานนี่ไขว้หมดอะ ภาคตะวันออกนี่ยังบ่เข้าไปเถิงจันทบุรี ตราดนะ ตี้เข้าไปนี่นะ อีสานใต้นี่ก็ไปทุกจังหวัดอะ อีสานก็ไปทุกจังหวัด ภาคกลางนี่ก็ไปทุกจังหวัดละ แต่ก็คงจะไปเป๋นรอบตี้สองแล้วเนาะ ไปสองรอบแล้วเหรอ 2 วัน 3 คืน 3 คืน 4 วันเนี่ย 4 คืน 5 วันนี่ก็ไปมาหมดอะ ต๋อนนั้นควาย อันนี้ก็ญาติโยมเปิ้นก็ ปี้น้องตางบ้านโฮ่ง ต้านพระคุณเจ้าเฮาเนี่ย เปิ้นจะว่า อันตะวาโทรศัพท์มาว่าจะเอาควายมาถวาย แถมสองตั๋วเป๋นควายแม่มาร เฮาก็ว่า เออ จะเอาไป ปี้น้องตี้เปิ้นมาลงทะเบียนไว้เนาะ จะเอามาไว้วัดเฮาสัก 3 วัน 7 วัน เออ มันครบค่อยแล้วก็จะหื้อเปิ้นมาเอา เปิ้นเอามาไว้ เปิ้นบ่สบาย ต้านอาจ๋ารย์ต๋นนึ่งในอำเภอบ้านโฮ่ง เปิ้นบ่สบาย เปิ้นจะเอามาถวายหื้อ เอาไว้นี่ เฮาก็ว่าจะ ถ้าตกลงว่าถ้าเอามาถวาย วันนั้นก็ต้านอาจ๋ารย์เจ้าอาวาสวัดศรีชุมก็โทรศัพท์มาว่า ใค่ได้ควายก่อเหรอ ควายงามในเหรอ เอามาเต๊อะ ดักแซ็บไปนี่ ฮับทุกคนนะ ถ้าว่า เออ เปิ้นบ่สบายเนี่ย บ่ใจ้เอามาเลี้ยงตี้นี่นะญาติโยม คือโยมเปิ้นลงทะเบียนไว้หลายคน แต่มันก็อยู่ในบัญชีของเฮา อาตมาภาพเอาไปไว้ตี้วัดพระบาทหัวเสือบนดอย ใก้ๆ ดอยถนนปู้นน่ะ หลังน้ำตกแม่ยะปู้นน่ะ ปรากฏว่าเกิดลูกเนาะ ตกลูก ได้ลูกหลายตั๋วเนาะ เขาก้วยนะญาติโยม มันดื้อเหมือนกั๋นเน่อ ต๋อนตี้มาอยู่เพ่นะ เปิ้นถ่ายคลิปถ่ายภาพหยังมาหื้อนะ เพราะฉะนั้นอาตมาภาพก็พยายามไปดูเนาะ เรือนจ๋ำละปูนนี่ก็งัวสองตั๋ว งัวสามตั๋ว ควายนึ่งตั๋ว ก็เอาเปิ้นไปเลี้ยงปู้นน่ะ เดี๋ยวนี้เปิ้นเอาไปไว้บ้านเจ้าหน้าตี้ตี้ดอยหล่อ ยังบ่ได้ไปเยี่ยมไปใจ๋เตื้อ เพราะฉะนั้น เพราะนโยบายเปิ้นก็มีอย่างอั้น เฮาก็ทำไป เพราะฉะนั้นอนุเคราะห์สงเคราะห์กั๋นไป บางคนเปิ้นบ่สบาย เปิ้นใค่ไถ่ ใค่งัวไถ่ควายมาหื้อ เฮาก็จะเอามอบหื้อคนอื่นต่อไป ขึ้นบัญชีไว้เนาะ ถ้าขาย ลักขายก็มีอันเป๋นไปเนาะ แต่ว่าถ้ามันล้มหายต๋ายจากก็บ่ควรจะกิ๋นจิ๊นมันเนาะ เอาฝังเหียนะ เพราะมันเป๋น เปิ้นฮ้องว่าควายน้ำหยาดนะ ควายน้ำหยาด ค่ำคืนนี้เป๋นค่ำคืนแห่งก๋านได้แสดงความ ได้มีก๋านปวารณา ด้วยก๋ายก็ดี ด้วยได้ฮู้ก็ดี ได้หันก็ดี ได้ตั้งใจ๋ก็ดี บ่ได้ตั้งใจ๋ก็ดี ค่ำคืนนี้ก็ขอหื้อเป๋นนัตถิวิปาโก อโหสิกรรมระหว่างอาตมาภาพกับญาติกับโยมตี้ฟังรายก๋านนี้อยู่ แม้บางทีบางครั้งบ่ได้กำแขน บ่ได้แหงนผ่อหน้า บ่ได้ฮู้จักกั๋นเป๋นเฉพาะ ก็ขอหื้อบุญกุศลตี้เฮาได้ฟังธรรมกั๋นมาตลอดวาสาและตลอดกาล จ๋นกว่าชีวิตจะหาไม่นะ ฟังกั๋นไปเรื่อยๆ ได้ฮอมกิ๋นฮอมตาน โอ้ อาตมาภาพประชาสัมพันธ์ ก็พยายามจ้วยกั๋นบอกเอิ้นเจริญพรกั๋นต่อๆ กั๋นไปทุกๆ รายก๋านนะ วัดแต่ละวัด เปิ้นมีพิธีก๋าน มี เปิ้นฮ้องว่า มีแนวนโยบาย มีแนวก๋านบริหารวัดมันบ่เหมือนกั๋น ถ้าวัดในเวียงนี่ก็ยังว่านะเนาะ เปิ้นบ่ได้เยียะกับข้าวกับป๋า วัดบ้านนอกบ้านนาอย่างอาตมาภาพนี่ก็เป๋นวัดตี้ไก๋หมู่บ้านเนาะ เป๋นวัดตี้ วัดตั้งอยู่ไก๋หมู่บ้านด้านละ 2 กิโล ต้องมีป้อหลวงอยู่สามหมู่บ้านเนาะ บ้านป่ามุ่น บ้านป่ามุ่นหมู่ 7 บ่อหินหมู่ 9 พระบาทหมู่ 6 นะ ก็ทำมาเป๋นเวลา 10 กว่าปี๋ วันนี้ก็มีก๋านประชุมกั๋นเรื่องก๋านใจ๊ก๋านจ่าย ปัจจัยตี้จะต้องใจ๊ในก๋านต่อเติมอาคารกุฏิหื้อมันแล้วก็ประมาณ 300,000 นะ อย่างตี้ประชาสัมพันธ์หื้อฮู้ ช่วงกฐินมันบ่ได้หลาย ก็จ่ายศาลาเรื่องปั้นจ้อฟ้า ใบระกา ปั้นลม กระดิ่งไปก่อน กระดิ่งก็ยังเหลือแถม 36 แก่นเนาะ 36 แก่น แก่นละ 499 บาท มา เฮามีสตางค์ 400 ปลาย เฮาก็จะฮอมเต้าใดก็ได้เนาะ แต่ว่าเปิ้น เฮาต้องจ้างเปิ้นหล่อแก่นละ 300 ปลายเนาะ 300 เกือบ 400 อะ เป๋นกระดิ่งหล่อ บ่ใจ้ว่ากระดิ่งหล่อนะ กระดิ่งหล่อ มีเปิ้นเอามาหื้อ เปิ้นมา มันสั่งโฮงงานเปิ้นหล่อ 129 แก่นนะ กุฏิหลังนี้ถ้าว่าสำเร็จบริบูรณ์แล้วก็จะเป๋นอาคารตี้เปิ้นฮ้องว่าอาคารโชว์เนาะ ในก๋านตี้เฮาคือแบบเรียบๆ ง่ายๆ นะ บ่หวือหวาเนาะ บ่หวือหวา บ่แจ๊ดในก๋านสี ถือว่าสมถะเรียบง่ายนะ ในก๋านตี้เปิ้นฮ้องสถาปัตยกรรม รูปแบบอาคารเป๋นอาคารทรงล้านนาประยุกต์นะ มีจ้อฟ้าใบระกา ป้านลม สี่มุกนะ มีหลังคามุงด้วย เปิ้นฮ้องว่ากระเบื้องซีแพคนะ ซีแพค อาตมาภาพก็ทำเรื่องขอซีแพคไปแถม กระเบื้องไปแถมประมาณ 10,000 แผ่นเนาะ เอาไว้บูรณะศาลา อาจจะบูรณะอุโบสถเนี่ย เงินอุโบสถนี่หามีก่ะ เปิ้นเอาไว้สร้างบูรณะอุโบสถก็ไปต๋ามตี้เจ้าภาพเปิ้นปรารถนาไว้ เพราะฉะนั้นถือว่าแต่ละคืนแต่ละวันเฮาผ่านชีวิตเฮามาเถิงเต้าไหนไปเถิงไหนแล้ว ก็พยายามประคับประคองหื้อดี อิริยาบถตังเก้า ยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิด ตลอด 3 เดือนตี้ผ่านมา มันอะหยังบ่ได้ดั่งใจ๋ โขดเกียดงอน มิ่งเนาะ หรือบ่ปอใจ๋บางสิ่งบางอย่าง ทิฏเฐนะวานะ ปริสังกายะวา วะทันตุมัง ปัสสันโต ปฏิกริสสามินะ เปิ้นมีก๋านปวารณากั๋น ป้อบ้านก็ปวารณาต่อแม่บ้าน แม่บ้านก็ปวารณาต่อป้อบ้าน ป้อมันเหย ตั๋ว ตี้ฮัก ดาร์ลิ่ง อะหยังก็ว่าไปเต๊อะ ตี้ต้านอยู่ตวยกั๋นปู๊นน่ะ นะ บางคนอยู่คนเดียวเนาะ ก็บ่ว่ากั๋น อยู่ตวยลูกตวยหลาน บางคนก็ยังว่านะ หาบไม้กานมาก็ยังบ่ได้มีกู้มีกีมเตื้อ ก็บ่ว่ากั๋นเนาะ จริตอัธยาศัย มีวิสัยทัศน์ เป๋นคนใจ๋คอกว้างขวาง แม้มีเงินมากก็จะไปฟั่งอุทิศหยัง ไปฟั่งมอบหื้อคนนั้นคนนี้เตื้อ มีตี้มีบ้านมีจองมีหอก็สมบัติพัสถานก็ ขอนมันต้องมีเห็ด ขอนบ่มีเห็ดใผก็ตึงไปใก้นะ อันนี้เป๋นเรื่องต่างๆ นานา สัพเพเหระตี้ค่ำคืนวันออกพรรษา ประกอบกับน้ำฟ้าสายฝนตก แถววัดจ๊างก๊ำ น้ำนี่เลอหน้ากุฏิเลยแหละ สุมาเต๊อะ ถ้าลงไปเหยียบบ่าเดี่ยวนี้นะ น้ำท่วมหลังตี๋นเลยแหละ สุมาเต๊อะเนาะ หลังตี๋น เฮาตึงอู้แบบเมืองๆ เนาะ ต๋ามความตี้เฮาได้ยินนี่แหละ เพราะฉะนั้นค่ำคืนวันนี้สรุปแล้ววันเจ๊าวันนี้เป๋นวันศีลวันพระ ภาคก๋างวันอาจจะไปฟังเทศน์ เฮาได้ศึกษาเรื่องของพระรัตนตรัย พระพุทธเจ้ามีปัญญาคุณ บริสุทธิคุณ มหากรุณาธิคุณ ศึกษาเรื่องพระธรรมเจ้า ธรรมสอนหื้อเฮาได้ละชั่วทำดี ทำจิตใจ๋หื้อใสๆ พระอริยสังฆเจ้าเป๋นผู้สืบต่อสืบยาวสาวกว้างพระพุทธศาสนาหื้อเฮาได้เคารพนบนอบ เคารพกราบไหว้ อันนี้เรื่องของพระไตรรัตน์ แก้วเจ้าตังสามประก๋าน เรื่องของไตรสิกขา ศีล ศีลห้า ศีลแปด ศีล 227 ศีล 311 วันนี้ก็ได้ไปสมาทานศีลกั๋น ศีลเป๋นเบื้องต้นแห่งความงาม ศีลปรุงหื้อสวย ศีลจ้วยหื้องาม ศีลทำหื้อรวย ก็อยู่ตี้ศีล สีลังอภารณังเสฏฐังนะ ศีลเป๋นอาภรณ์ประดับหื้อเฮาต้านตังหลายสบายกั๋นทั่วหน้า สมาธิตั้งมั่น ทำก๋านทำงาน จะหลับจะนอน จะยืนจะเดิน จะนั่งจะเคี้ยวจะกิ๋น ต้องมีสติหรือสมาธิ เป๋นก๋านประคับประคองตั๋ว ไตรสิกขา ไตรทวาร ก๋ายหื้อสะอาด สะอาดก๋ายเจริญวัย สะอาดใจ๋เจริญสุขนะ วาจ๋าอู้ม่วนจ๋าหวาน ขอบคุณครับ ขอบคุณเจ้า เจริญพร นมัสการ ไหว้สาบารมี เนี่ย เฮาก็ว่ากั๋นไป อันนี้เรื่องของก๋าย วาจ๋าอู้ม่วนจ๋าหวาน ทักทายกั๋น ส่งข้อความกั๋น อาตมาภาพส่งหื้อญาติโยมตี้ฟังรายก๋านนี้อยู่ หรือฟังตางเฟซบุ๊กก็จะไปถือว่าอวดฮู้เน่อ จะไปหัวว่าถือว่าเอาธรรมะไปส่งเถิงมือถือต้าน แม้บ่ได้เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เป๋นคนอยู่ในครอบครัวเดียวกั๋น เฮาเป๋นญาติธรรมกั๋น เฮาบ่ได้เป๋นญาติสายโลหิต เฮาก็เป๋นญาติธรรม โยมป้อโยมแม่ โยมสัน อายุสูงสุดกว่าก็คือเป๋นปู่ย่าตายาย รองลงมาก็เหมือนพ่อเหมือนแม่ เสมอกั๋นก็เหมือนอ้าย เหมือนเปื้อน สูงเดือน้อยก็เป๋นปี้เป๋นอ้าย ปี้อ้ายใต้หัว ปี้สาวใต้หัว อันนี้ก็แล้วแต่ เป๋นเปื้อน น้องนะ รุ่นต่ำลงไป อายุน้อยลงไปก็เป๋นรุ่นน้อง รุ่นลูก รุ่นหลาน รุ่นเหลนไป อันเนี้ยเรื่องของก๋ายวาจ๋าใจ๋ ตี้อยู่ในสังคมจะต้องทำแบบนี้ ใจ๋หนักแน่น ใจ๋ดีได้ไหว้พระพุทธ ใจ๋บริสุทธิ์ได้ไหว้พระธรรม ใจ๋บ่เศร้าบ่มืดบ่มัวบ่ดำ ได้ไหว้อริยสงฆ์นี่ อันนี้เรื่องของไตรสิกขา ไตรทวาร สุดท้าย ไตรลักษณ์ อนิจจังไม่เที่ยง ทุกขังเป๋นตุ๊กข์ อนัตตา บ่ใจ้ตั๋ว บ่ใจ้ต๋น ซึ่งเฮาต้านตังหลายต่างคนก็ต้องทราบกั๋นดีอยู่แล้ว เมื่อทราบดีก็ต้องปฏิบัติดี ต๋ามตี้เฮามีความปรารถนา ทุกชีวิตคิดไปคล้ายกั๋นสิ้นนะ ต้องอยู่กิ๋นออกแรงแสวงหา เมื่ออยู่ดีมีสุขทุกชีวา ต๋ามประสาของสัตว์อุบัติกาย จงเมตตาต่อกั๋น ฉันพี่ฉันน้อง อย่าขุ่นข้องหมองใจ๋ พาฉิบหาย จะได้สุขหมดทุกข์ความวุ่นวาย สมมุ่งหมายตลอดกาลทุกท่านเทอญ ค่ำคืนวันนี้ขอตั้งกัลยาณจิต เพื่อญาติโยมอยู่ตางบ้าน หลับเป๋นสุข ตื่นเป๋นสุขกั๋นทั่วหน้า ขอเมตตาหื้อต้านตังหลาย ขอแผ่เมตตาหื้อต้านตังหลาย สุขสบายเมื่อหลับ เมื่อตื่น เมื่อยืน เมื่อเตียว เมื่อเกี้ยว เมื่อกิ๋น เพราะฉะนั้น ยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิด หื้อสำริดสำเร็จดังความปรารถนา จุใหญ่น้อยจายญิงนั้นจุ่งจักมี อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ เบอร์โทรศัพท์ 061-547-6539 061-547-6539 ขอนำรายการจากท่านไปก่อน อายุ วัณโณ สุขัง พลัง ปะกั๋นใหม่ เมื่อคืนวันเสาร์เน่อ สาธุ